ఈ పీకో మిషన్ అనేది రాయలసీమ లో మనకు కీలకంగా బొటిక్ వాళ్ళు చాలా మంది తీసుకుంటారు. ఈ 1/4 HP మోటార్ ని మనం ఎంబ్రాయిడరీకి కన్వర్ట్ చేస్తాం, పీకో ఫాల్స్ కి 21 డిజైన్లు వస్తాయి. 21 డిజైన్ వెరైటీస్ కుట్టుకోవచ్చు. ఉషా కంపెనీలో మనకు లింక్ మోడల్ అంటారు, లింక్ డిలెక్స్ మోడల్ హెవీ డ్యూటీ స్టాండ్ వస్తుంది. ప్లస్ మీరు డ్రైవుడ్ టేబుల్, మీకు క్వాలిటీ టేబుల్. RSM Pro అనేది ఏంటంటే మనకు ఇండస్ట్రీ లుక్ సెట్ వస్తుంది, హెవీ డ్యూటీ రాడ్ వస్తుంది, ప్లేట్ వచ్చేసి హెవీ డ్యూటీ ప్లేట్ వస్తుంది. ఈ మోడల్ ని మీరు పీకోకి వాడుకోవచ్చు, ఎంబ్రాయిడరీకి వాడుకోవచ్చు. సిల్వర్ స్టార్ ఉంది మన దగ్గర, గోల్డెన్ టైగర్ ఉంది, స్టీల్ స్టార్ ఉంది. ఈ సింగిల్ స్టార్ట్ మోడల్, సింగర్ లో చాలా మోడల్స్ దొరుకుతాయి మనకు. ఇది పోర్టబుల్ గా వాడుకోవచ్చు, మీరు మాన్యువలైజేషన్ వాడుకోవచ్చు. 13 మోడల్స్ 14 మోడల్స్ ఉన్నాయి మనకి, అన్ని అవైలబుల్ ఉంటాయి. డిస్కౌంట్ ప్రైస్ ఇస్తాము. 365 days ఒరిజినాలిటీ మిషన్, ISSU మిషన్ వస్తుంది. పోర్టబుల్ బేస్ తో నేను ఓవర్లాక్ మిషన్ ఇవ్వగలుగుతాను. నా దగ్గర 20-25 years మిషన్లు కూడా నేను రిపేర్ చేయగలుగుతానండి. కవర్ ఉండడం వల్ల బెనిఫిట్ ఏంటంటే కవర్ లో మనకు డస్ట్ రాకుండా ఉంటుంది, ప్లస్ మిషన్ పాడు అవ్వకుండా ఉంటుంది. మనకు జుకీ కంపెనీ మిషన్ కూడా ఉందండి. ఇందులో చాలా మోడల్స్ ఉన్నాయి మీకు. అంటే ఇందులో చైన్, గేర్ 2 మోడల్స్ దొరుకుతాయి.